ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އާދެ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މެނިފެސްޓޯގައި ހިމެނޭ ދީނީ ސިޔާސަތު ތަންފީޒު ކުރުމަށްޓަކާ އިސްލާމީ ވުޒާރާގެ އެންމެހާ ގުނަވަންތަކުން މި ދައުރުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން މިދަނީ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރަމުން. އެގޮތުން މި ދެންނެވި ސިޔާސަތުގެ ހިމެނޭ ހުރިހާ ކަންތައްތަކާ އަދި ހަމައެހެންމެ މި މިނިސްޓްރީއަށް ކަނޑައެޅިފައިވާ މޭންޑޭޓުގަ ހިމެނޭ ހުރިހާ ކަންތައްތަކެއް މި 5 އަހަރު ދުވަހުގެ ތެރޭގަ ގެންދެވޭނެ އެންމެ ފުރިހަމަޔަކަށް ގެންދިއުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ލޮބުވެތި މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދުގެ ފުރިހަމަ އިރުޝާދުފުޅުގެ ދަށުން އަޅުގަނޑުމެން މިދަނީ އެކްޝަން ޕްލޭނެއް އެކުލަވާލާ، އެ އެކްޝަން ޕްލޭނާ އެލައިންވާ ގޮތަށް އެކްޓިވިޓީ ކަލަންޑަރެއް މުޅި އަހަރަށް ފަރުމާ ކުރެވިގެން، އެ އެކްޓިވިޓީ ކަލަންޑަރާ އެއްގޮތަށް މަސައްކަތް ކުރަމުން. އާދެ، އެގޮތުން 2024 ވަނަ އަހަރު އެކަށައަޅާލެވުނު މި އެކްޝަން ޕްލޭންގެ ތެރެއިން ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިވަނީ ކޮށް ނިމިފަ. އޭގެ ތެރޭގަ ފާހަގަކޮށްލާ މުހިއްމު އެއްކަމަކީ ރިސާލަތު ޕްރޮގްރާމް. އާދެ، ރިސާލަތު ޕްރޮގްރާމަކީ މުޅި ރާއްޖެއަށް އަމާޒު ކުރެވިގެން ކުރިޔަށް ގެންދެވުނު ވަރަށް މުހިއްމު މަޝްރޫއެއް. މި މަޝްރޫއަކީ 2024 ވަނަ އަހަރު ނިމުނު ކަމުގަ ވިޔަސް ކުރިޔަށް ދާނެ މަޝްރޫއެއް. މި ޕްރޮގްރާމްގެ ހުރިހާ ބައިތަކެއް ފުރިހަމަ ވަންދެން އިރާދަކުރެއްވިޔާ މި ޕްރޮގްރާމް ކުރިޔަށް ދާނެ. އޭގެ އިތުރުން މިއަހަރުގެ ކަލަންޑަރު ކުރެވިގެން ކުރިޔަށް ގެންދެވުނު މަސައްކަތްތަކުގެ ތެރޭގަ ހިމެނޭ އަނެއް މުހިއްމު ކަމަކީ ބޭއްވުނު ކޮންފަރެންސްތަކާ، ބައްދަލުވުންތަކާ، ފޯރަމްތައް. އޭގެ ތެރޭގަ ޢިލްމުވެރިންގެ މަހާސިންތާ، ޖަމްޢިއްޔާތަކުގެ އަހަރީ ބައްދަލުވުން، އިމާމުންގެ މަހާސިންތާ، ޙައްޖު ޢުމްރާ ކޮންފަރެންސް، ފަތުވާ ކޮންފަރެންސް އަދި ޒަކާތު ކޮންފަރެންސް ހިމެނޭ. މި ކޮންފަރެންސްތަކާ ބައްދަލުވުންތަކުގެ ބޭނުމަކީ މި ދާއިރާތަކުން މިނިސްޓްރީއާ ގުޅުން ހުރި މަސައްކަތްތަކާ ގުޅޭގޮތުން ރައްޔިތުންގެ އަދި ފަންނުވެރިންގެ މަޝްވަރާޔާ ޚިޔާލު ހޯދުން. އަޅުގަނޑުމެން އަބަދުވެސް އަޑު މިއަހަނީ ރައްޔިތުންނަށް ދޭންޖެހޭ ޚިދުމަތްތައް އެންމެ ފުރިހަމަޔަށް އެންމެ ގާތުން ދިނުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ. އަޅުގަނޑުމެންގެ މި ދައުރު ފެށުމާއެކު އަޅުގަނޑުމެންގެ ލޮބުވެތި މިނިސްޓަރ އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެންނަށް ދެއްވި އިރުޝާދަކީ ރައްޔިތުންގެ ކަންކަން ކުރަންވާނީ ރައްޔިތުންގެ ލަފަޔާ އިރުޝާދުގެ ތެރެއިން. އެގޮތުން ހަގީގަތުގަ މި ހުރިހާ މަހާސިންތާތަކާ ބައްދަލުވުންތަކެއް ކުރިޔަށް މި ގެންދަނީ. އިރާދަކުރެއްވިޔާ މިނިސްޓްރީގެ މަސައްކަތްތައް ކުރިޔަށް ރާވާ އިރުގަ މި ދެންނެވި ކޮންފަރެންސްތަކާ މަހާސިންތާތަކާ ބައްދަލުވުންތަކުން ބައިވެރިން ދެއްވި ޚިޔާލާ ލަފަޔާ މަޝްވަރާ ހިމެނިގެން މިނިސްޓްރީގެ މަސައްކަތްތައް ކުރިޔަށް ދާނެ. އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ހުރިހާ ބައްދަލުވުންތަކެއްގަ އެމަނިކުފާނުގެ ރިޔާސީ ބަޔާނުގަ ވެސް ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ ފާހަގަކުރައްވާފަ އެބައޮތް ރައްޔިތުންގެ ގާތުން މި ކަންތައްތައް، ރައްޔިތުންގެ ޚިދުމަތްތައް ވަރަށް ފުރިހަމަޔަށް ފޯރުކޮށްދިނުމަކީ މި ސަރުކާރުގެ އެންމެ މުހިއްމު އަމާޒު ކަމުގަ. އެގޮތުން އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ އެންމެ މުހިއްމު އަމާޒަކީ ވެސް އެމަނިކުފާނުގެ މި ވައުދުފުޅާ އެއްގޮތަށް އަޅުގަނޑުމެން މިނިސްޓްރީގެ މަސައްކަތްތައް ބައްޓަން ކުރުން. އެގޮތުން މިސްކިތްތަކުގެ ކަންތައްތައް ބެލެހެއްޓުމާ، އިމާމުންނަށް ދޭންޖެހޭ ލަފަޔާ އިރުޝާދު ދިނުމާ، އިމާމުން ތަމްރީނު ކުރުމާ، އިމާމުންގެ ފެންވަރު އިތުރަށް މަތިކުރުމަށްޓަކާ އުނގަންނާ ދިނުމާ، ތަމްރީނު ދިނުމާ، މި ހުރިހާ ކަންތައްތަކެއް ވެސް ޕްލޭން ކުރެވިގެން ކުރިޔަށް އެބަދޭ. އަދި ހަމައެހެންމެ އިދާރީ މަސައްކަތްތައް ހަރުދަނާ ކުރުމަށްޓަކާ އެޗްއާރު ފޯރަމްތައް ވެސް ކުރިޔަށް އެބަދޭ މިނިސްޓްރީގަ. ރައްޔިތުންނާ އެންމެ ގާތުން މަސައްކަތް އެންމެ ހަލުވިކަމާއެކު ފޯރުކޮށްދޭނީ ކިހިނެއްތޯ، އެކަމުގެ ޚާއްޞަ ހުނަރުވެރިން، ފަންނުވެރިންގެ ލަފަޔާ އިރުޝާދުގެ އަލީގަ. އެހެންވީމަ، މި އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެންގެ ޕްލޭނުގެ މި އެކަށައެޅިގެން ކުރިޔަށް ގެންގޮސް ނިންމާލެވިއްޖެ. އިރާދަ ކުރެއްވިއްޔާ 2024 ވަނަ އަހަރަކީ ވަރަށް ކާމިޔާބު އަހަރެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ސިފަކުރަނީ. ހަގީގަތުގަވެސް އަޅުގަނޑުމެން މި އެކުލަވާލި އެކްޝަން ޕްލޭން މިހާ ފުރިހަމަ ގޮތެއްގަ ފުރިހަމަ ވެގެން މި ދިޔައީ، ކާމިޔާބުކަމާއެކީގަ ފުރިހަމަ ވެގެން ދިޔައީ، އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ ލޮބުވެތި މުވައްޒަފުން ބެހެއްޓެވި، މި މަސައްކަތަށް ބެހެއްޓެވި ޝައުޤުވެރިކަމާ ދެއްވި އެއްބާރުލުމުގެ ސަބަބުންނޭ. ރެޔާ ދުވާލު ވަރަށް ބުރަ މަސައްކަތެއްކޮށް، މިއަހަރުގެ ޕްލޭން ކާމިޔާބު ކުރުމަށްޓަކާ ހުރިހާ މުވައްޒަފުން ވެސް އަތުކުރި އޮޅާލާ މަސައްކަތްތައް ކުރިޔަށް ގެންދިޔައީ، 2024 ވަނަ އަހަރަކީ މިނިސްޓްރީގެ ކާމިޔާބު އަހަރެއްގެ ގޮތުގަ ހެދުމަށް. އެގޮތުން ﷲ އިރާދަކުރެއްވިޔާ މި އަހަރަކީ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން ޕްލޭން ކުރި ގޮތާ އެއްގޮތަށް ހަމަ އަހަރުގެ ހުރިހާ މަސައްކަތެއް ފުރިހަމަވެގެން ދިޔަ ކާމިޔާބު އަހަރެއްގެ ގޮތުގަ.